ให้กะพอเสาร์นะ มันเข้าเลิกเสาตื้นทำได มื้อนี้ทางบ่าวแสนเพิ่นซื้อสาดมาปูให้มื้อนี้เนาะ ใหญ่กว่านี้นะใหม่ สาดน้ำมัน บ่ต้องให้ออกก็ได้ พับเข้าในก็ได้ เออ ขึ้นเทิงเลย ขึ้นทุกเสาเลยนะ เออ เยี่ยม เออ มันขึ้นเทิงทุกเสาเลยนะ บ่เป็นหยัง บ่ต้องตัดออกก็ได้ เออ บ่ต้องตัดออก พับลงลุ่มก็ได้นะ มันขึ้นทุกเสาเลยนี่ดิ นี่มาเส้นเทียบเลย ให้แห้งมาอีก ได้สำคัญนะ ดึงเข้ามา ทั้งนั้นดึงเข้ามา เออ เอาก่อนก็ได้ เออ ได้กัน ลองปาดออก โอเค ยัง ยังอยู่ เจ้าก็ปาดเขาอีก เอาเขาอีกบ่ เออ ให้มันแจกคุ้มกันพี่ได้เนาะ มันคุ้มกันทั้งเรื่องกัน นี่ เอา พบพ้อกันมื้อนี้ก็ได้เดินทางขึ้นมาทางบ้านบ่าวสวดพี่น้องเนาะ กราบสบายดีและสวัสดีเด้อพ่อแม่พี่น้อง FC เบิดสู่ผู้สู่คนเนาะ ยินดีต้อนรับเข้าสู่ช่องยูทูบบ่าวบุญเผย Channel อีกแล้วมื้อนี้พี่น้องเอ้ย พบพ้อกันมื้อนี้ก็อยู่บ้านบ่าวสวนพี่น้องเนาะ พอดีว่าขึ้นมามื้อนี้ทางบ่าวแสนเพิ่นเนาะ ได้ซื้อสาดน้ำมันพี่น้องเนาะ มาปูให้เฮือนทางบ่าวสวนเนาะ เมื่อกี้นี้ก็พากันปูเป็นที่เรียบร้อยแล้วพี่น้องเนาะ ก็ทางบ้านบ่าวสวนก็มีหยังต่อเติมแน่พี่น้องเนาะ ก็คือทางบ่าวแสนเพิ่นว่าคือสิเฮ็ดห้องน้ำนะพี่น้องเนาะ เฮ็ดห้องน้ำให้ลาวบัดนี้ เอา ก็ถือว่าดีใจแล้ว ลาวไล่ห้องน้ำพี่น้องเนาะ แต่ว่าก็ยังบ่ทันได้ลงมือเฮ็ดดอกพี่น้องเนาะ เพิ่นกำลังมาแจ้งมื้อนี้เนาะ ว่าสิทางบ่าวสวนเพิ่นขุดเนาะ เพราะว่าลาวสิเฮ็ดเองลาวพี่น้องเนาะ เฮาก็บ่ได้ไปแนวใด ลาวสามารถเฮ็ดเองลาวเนาะ เฮาก็ถือว่าพากันปูสาดปูหยังเรียบร้อยแล้ว พี่น้องชมก่อน โอ้ งามคักปานหยังบาด แจ๋วพี่น้องเอ้ย เบิ่งนำกัน ไปพี่น้องเอ้ย โอ้ สบายดีเด้อเนาะ ทางบ่าวสวน สบายดีบ่าวบุญเผย โดย เอา มื้อนี้ก็อยู่ดีมีแฮง อยู่ดีมีแฮงเนาะ มาทั้งสามผู้หลักผู้ใหญ่เพิ่น คือว่าผู้ใหญ่ ผู้หลักผู้ใหญ่ผู้โตเพิ่นมาสามคนมื้อนี้ สามคนเนาะ บ่าวแสน เรียบร้อยบัดปูสาด สาลี บ่าวบุญเผยมาซื้อสาด เพิ่นมาแล้วซื้อสาดงามๆมาให้ สาดงามบ่ โดย โอ้ ดีอกดีใจหลายๆ งามแล้วบัดนี้เนาะ โดย ปิดไว้ล่ะ ปิด อ๋อ ปิดงัว คักดีนี่ โดย เหลื่อม มักอยู่บ่ มักอยู่บ่าว ฮะ มัก ดีใจบ่ ดีใจ ดีใจเนาะ โดย เฮ้ย ว่าเข้ามานอนคือบ่เห็นเครื่องเคียงเพียงเชียว เออ เก็บออกเลยเด้ เอาเก็บออกปูสาดก่อน โดย โอ้ ปูสาดก่อน โอ้ งามเลยว่ะ ทางในก็สีขาวชับเนาะ โดย ทางนอกก็เรียบร้อยแล้ว เป็นจั่งใด เรียบร้อย มื้อนี้ก็ มื้อนี้คือ ใช้พอไป ไปเบิ่งบ่อนห้องน้ำ เพิ่นว่า ฮะ เพิ่นว่าจั่งใด เพิ่นว่าห้องน้ำมันแล้ว เออ เพิ่นว่าสิเฮ็ดห้องน้ำให้บ่ โดย ไป สิไปเบิ่งอยู่ไส โอ้ เออ ผู้สวกผู้ครัวเรา เอาไว้กินก็ได้บ่าว บ่ ให้เจ้าน่ะ ฮะ เอา อันนี้ก็เอาให้พอได้ เอามาไว้ต้มกิน เอาเลยพอแล้ว แล้วแรงอยู่นะฮะ เอากำลังอายเอาดิ โอ้ย เอาโลด เอาแล้วอ้าย เอาไว้ให้แม่กินต้มหั่น เอาไว้ให้บ่าว เอาเมือนะบ่าว โอ้ย เอาแล้วอ้าย มีแต่หลายถุง เออ อันนี้ให้อ้าย หลายถุงแล้ว เอา ขอบใจหน่อไม้เพิ่นซื้อ เออ หน่อไม้ เอามาขอบใจ เออ มื้อนี้ก็มาสามคนมื้อนี้พี่น้องเนาะ แสน บ่าวสาลีเนาะ ไปมาเบิ่งก่อนว่าลาวสิเฮ็ดห้องน้ำหม่องใด เอ็ดสวน ไปกินเอ็ดสวนดู จกมา ชวนมาวัดแทก เพิ่นยังพักผ่อน เออ เพิ่นนั่นอยู่ เออ บ่อนนี้บ่ แถวนี้บ่ เพิ่นยังพักผ่อน เอามาหม่องได้ใช่ อยู่ตามเจ้าของไอ้เนาะ เจ้าของมักหม่องใด เจ้าของว่าหม่องใดสะดวก หม่องใดใกล้ หม่องใดสะดวก ก็ตามแต่ปรึกษาหารือกันกับลูกกับเมีย เอาหม่องใดเฮ้ย เจ้ามักหม่องใดก็เอาหม่องนั้นแล้วเนาะ ของเจ้าได้น่ะ จะออกมาแต่เฮือนไกลบ่ ก็เฮ็ดอยู่เฮือนแบบมันก็ใกล้โพดเนาะ น่ะ ลูกไห้เลย เอาปรึกษากันก่อน เอา คือว่าเพิ่นสิกะเกียมบ่อนเฮ็ดห้องน้ำเนาะ นี่จะมาอัปเดตเบิ่งพี่น้องเนาะ เฮือนเราก็ถือว่าเรียบร้อยแล้วพี่น้องเอ้ย เนาะ มีแต่ทางบ่าวแสนเพิ่นมาแจ้งมื้อนี้คือเฮ็ดห้องน้ำ คือเราเฮ็ด ขุดเอง เฮ็ดเองนะพี่น้อง เฮาบ่ได้เฮ็ดว่านั่น เอาสังกะสีเอาหยังมาตอกใส่ เอาสับหญ้าก่อน ต้องเทก่อนแน่บ่ จะบ่ได้ขุดหลาย เออ สับๆ แล้วก็ต้อนเข้ามากองไฟอยู่ว่าสวน ดุได้ว่าสวนเนาะ มีอยู่บ่แมตรแทกแม่นหยังนะ อ๋อ ยังอนามัยอันนี้ อนามัยก่อนเนาะ อนามัยทำความสะอาดก่อนบ่ จังว่าเหยียบไม้เหยียบตอกเหยียบเหล็กเหยียบดาฮะ มา ไปอนามัยลูก กินเสียลูก เอากับไฟลูก กับไฟลูก ไฟจูดลูก จูดอันนั้นไว้ เออ บ่ได้จังจูด บ่ได้จังจูด มักบ่บ่าวปานนี้บ่ หึ มักบ่ โอ้ บ่จักนำเจ้าได้เนาะ เจ้ามักหม่องใดซะ เจ้าหม่องใดสีมันสิได้กะ ถ้า ก็ถือว่าโอเคอยู่ได้หม่องนี้เด้อ นี่เอาบ่อนขุดบ่อนอ่างๆ บ่อนนี้โลดนี่ โดย เนาะ แถวนี้แหละเนาะ มันก็ใกล้น้ำสร้างอยู่เด้นี่ หิวน้ำเข้ามานี้ ในนี้ได้บ่าว เออ ในนี้ดิ ฮะ ในนี้ดิ นั่น ฮะ อย่ามาพี่บ่ เออ คือเป้าหมายนี่คือ สมมุติว่าเจ้าขุดขุมมันบ่อนนี้เนาะ โดย เจ้าตั้งเฮือนมันอยู่หั่นก็ได้ ถ้าจริงให้ขุมมันอยู่นี้ โดย แล้วแต่เจ้าแหละ ห้องน้ำเจ้าเนาะ จะมักหม่องใดซะ เอาวันปลักตัวใหญ่มา ขุดขุมบ่อนนี้เจ้าไปตั้งตัวเฮือนมันอยู่พุ้นก็ได้เนาะ ทางหน้าก็ได้ กินข้าวยังมื้อนี้ ข้าวกับหมกปลาซิว หมกปลาซิว โอ้ สอนปลาซิวบ่ หมกปลาซิว คือไปกิน ไปเอาแมตเขาก็ติดดู ไปเอาแมตดู ไปเอาแมตเขาก็ติดดู ไปยืมแมตดู ไปยืมแมตมาพี่ดู ไปยืมแมต เด้อ คันบ่ได้ก็เอานำมาลูกเขาก็ได้ นำมาจ้วง นำมาจ้วงหั่น แมต แมต เด้อ เนี่ย ยืมนำมาจ้วง คราวเดียวกัน กับเอาปกติกับเอาลุงก็ได้ หั่นก็เฮ็ดเอานาหาลุงเดชเด้อ ไปหาปลาหั่น จังเฮ็ดตะโอ้ยหั่น แมตเอิ้นหยัง เอิ้นหยัง เอิ้นแมต แมต แมตคือกันบ่ มันก็ป้าบ่ค่อย คนไทยเหนือ ไป หาลุงเดชเด้อ ไปหาลุงเดชยืมแมท เอาลุงเดช คันบ่ได้ลำพออันนี้ปกติหั่น ข้อยสิเอาน้ำใหม่ให้ก่อน เอาน้ำใหม่ เอาน้ำใหม่ก่อน เอาน้ำใหม่ก่อน เอาน้ำใหม่ ทำความสะอาดเนาะ ทำความสะอาด มื้อวันที่ 8 ยัง 4 มื้อเด้อ หืม 8 ยัง 4 มื้อ เออ ยัง 4 มื้อ ออกพรรษาแล้วได้นี่ ยัง 4 มื้อบ่ จักค่ำมื้อนี่ วันที่ 4 มื้อนี้บ่ มื้อนี้ บ่ฮู้วันที่นะ เอามื้อนี้วันที่ 4 แต่ว่าจักค่ำเนาะ นับมื้ออยู่นะ บ่อยากให้ถืกกับเวลาเพิ่น เออ หามื้อหายามขึ้นเฮือนแม่นบ่ แม่นบ่ โดย โอ้ ผู้หลักผู้ใหญ่เพิ่นธรรมนัส แต่มื้อนี้จักค่ำมื้อนี้จ้ะ จังว่ามื้อนี้ 10 ค่ำบ่มื้อนี้ ฮะ 10 ค่ำบ่หรือ 11 ค่ำ บ่ฮู้ค่ำนะ ฮู้จักแต่วันที่ 4 วันที่ 4 มื้อวันเสาร์ ประมาณ 10 ปลายค่ำนี่แหละเนาะ บวก 11 กับ 12 นี่แหละเนาะ 12 เนาะ พอดีแล้วมันแปะกับหัวเนาะ หึ พอดีแล้วห้องน้ำแปะกับหัวกับเขตแดนนี่ มันเป็น เฮ็ดหยังก็บ่พอได้เฮ็ดเนาะ มันเป็นจั่งใด เป็นหลักหัว เฮ็ดหยังก็บ่พอได้เฮ็ด แปะไว้กับหลักหัว เฮ็ดมันพอดีแล้ว แนมแล้วบ่ อนามัยทำความสะอาดไปนำ เดินบ้านเดินเฮือนมันจั่งงาม เอามันอยู่หั่นแหละนะ มันเกาะเอามาพี่มันบ่ใหม่เด้ มันบ่ใหม่บ่ เออ เอาอยู่หั่นแหละ กลัวๆ ต้องๆ หั่นน่ะ กระจูดหั่น แต่ว่าเป็นพวกขวดแก้วนี่ มันบ่ใหม่เด้นี่ เก็บไว้ต่างหาก ขวดแก้วพวกตัวนั้นก็ เออ ไว้แก้หัวเนี่ย โอ้ แดดนะมื้อนี้เนาะ แดด ถืกใจผู้เกี่ยวข้าวเกี่ยวน้ำแล้วแดด สิได้เกี่ยวข้าวแล้ว ได้เกี่ยวข้าวแล้วบ่ ข้าวก็สิได้เกี่ยวแล้ว เออ ออกพรรษาพุ่นแหละ ออกพรรษาพุ่นแล้วเนาะ โดย มาย่าเนี่ยกวาด เนี่ยกวาดก่อนแป๊บเดียว แนวกวาด นี่ไม้ข่อยได้แท้ เอาก็เอาคาดมากวด ฮะ คาดมากวดแล้วบาด ทำความสะอาดบ่อน เตรียมสิขุดเอาท่อลงพี่น้องเนาะ เราขุดไปมื้อหนึ่ง มื้อเล็กมื้อน้อยเนาะ ขุดไปนำ เฮ็ดไปนำ อย่าไล่แรงกะ จูดแล้วบ่นะ จูดแล้ว จูดเลย แปะไปเลย โอ้ เมียเราเอาแมทมาบ่น่ะ อ๋อ แมทบ่นั่นน่ะ อ๋อ แมทเราบ่ธรรมดาเด้อ แมทนี่เนาะ แมทแต่งบ่ แมทขาดครึ่ง เออ มันมีหัวซิปมันอยู่เลย เป็นบ่ หัวซิป โอ้ เนาะ ไผ แมทบ่นี่นะ 10 เซนนี่เนาะ ฮะ ฮอดเลข 200 นี่ 10 เซน เออ อันนี้ 20 เนาะ 20 30 40 ทำเลย ไล่มา 6 8 100 ไผ เอา 100 อยู่ไส แปด ฮะ เอาดีๆ 10 เนาะ นั่นนี่ 10 เซนเนาะ เออ นั่นนี่ 20 เซน หนึ่ง อันดับหนึ่งเนาะ สอง สาม สี่ ห้า หก เจ็ด แปด จะปะมือเจ้าน่ะไป เอา 10 นี่ แมทหนึ่งนี่ เอาแมทหนึ่งเท่านี้นี่ แม ตรหนึ่งฮอดนี้ 280 เออ เมตรหนึ่งฮะ ฮู้อยู่แล้ว ฮู้อยู่บ่ โอเค แล้วก็วัดเบิ่ง แล้วก็วัดเบิ่ง มันมีจักเมตร เอาน้ำใหม่กว่า โอ้ย พ่อจะอยากจูดเนาะ กับไฟ กองไฟนี่กะ ควันเห็นเจ้าของเลยเด้ บาดนี้ก็ฮ้อนเลยเด้ ฮ้อนแดดก็พอแห้ง ยังฮ้อนควันไฟอยู่บาดนี้ ยังไง ตัดเมตรเพิ่นบ่ล่ะ ตัดบ่บาดนี้ เก็บไว้ก่อน จื่อไว้อยู่บ่ จื่อได้อยู่บ่ จื่อได้อยู่ เออ จื่อได้กะ เบิ่งไม้เนาะ จื่อกับถาม ควันได้บาดนี่ ไป ผมไม่เอาบาดนี่ ควันเลย เออ อ้าว แดดพี่น้องครับ พบควันไฟแล้ว ทางบ่าวสวน ว้า ฮะ 10 พัน เออ เป็นจั่งใด หามาขายเด้อมื้อหน้าเด้อ ห้วยอันนี้บ่มีหน่อไม้เด้อบ่าว ห้วยอันนี้นะ ฮะ บ่มีหน่อไม้ เอ้า เพิ่นเอามาใช้มาขายซะ อันนี้เขาเอามาแต่เก็บผัก แถวนี้บ่มีห้วยเนาะ แถวนี้เนาะ คืออยู่บ้านเก่า มีอยู่บ้านเก่า หน่อไม้อยู่บ้านเก่า หน่อไม้บ่แม่นหน่อไม้นี่ หน่อไม้ไผ่ หน่อไม้ไผ่บ่จักตอกค่ะ หน่อไม้อันนั้น เอาแล้วมันยังนั่น โอ้ ซอยกันเฮ็ด ซอยกันทำแหละพี่น้องเอ้ย เนาะ เราก็ดีอกดีใจ ทางบ่าวแสนมาแจ้งว่าสิเฮ็ดห้องน้ำเนาะ หลังฮอดได้ย่าย่ามอมเห็นนี่หลังฮอดเอาไปเลย หลังฮอดกันเยี่ยมไปนี่เราเจอไม่ได้ ไปนำ สับไปนำ ประมาณนี้พี่น้องเอ้ย ทางหยังอยู่บ่เบิดเทื่อเลยเนาะ เออ ขุดดินถมใส่มันก็แล้วแหละ ขุดเลยบ่บ่าวว่า ให้มันมอดก่อนไฟน่ะ มอดจะขุด มันยังแดดอยู่ ฮ้อนอยู่เนาะ ได้ขุดอยู่ดอกอ้ายเอ้ย ไอ้ชวน ได้ขุดอยู่ดอกดิ ได้ขุดอยู่ดอก เอาก่อน มันแหละอ่อนจังนี่ก่อน ครับ ไฟก็ยังจู้อยู่ฮะ ให้อ่อนก่อน เอา พี่น้องเอ้ยเนาะ สำหรับคลิปนี้ก็จะได้ขอตัวจบคลิปแล้วเนาะ พบพ้อกันคลิปหน้าคลิปต่อไปเด้อพี่น้องเด้อ เอา ลำลาพ่อแม่พี่น้องเบิดสุขุสุคน สบายดี สบายดีบ่สวนเด้อ สบายดี เออ